시골 참장작은 매년 12월부터 3월까지 원목을 대량 매입합니다. 저희 참나무 원목입니다. 현재 보시고 계시는 게 참나무 장작 중 벽난로용 장작입니다. 지금 자연 건조 중에 있습니다. 자, 지금 보시고 계시는 참나무는 화목 보일러용 절단목입니다. 1년 건조되면 현재 이 모습처럼 단면이 다 쪼개지고 착화가 좋습니다. 자, 지금 현재 보시고 계시는 장작이 이 벽난로용 장작입니다. 길이 30cm 쪼갠목입니다. 1년 잘 건조된 장작입니다. 저희 시골 참장작은 참나무 장작을 1년 건조를 기본으로 합니다. 또한 배송 부분은 빠른 배송을 위해서 차량 세대를 통해서 100km 무료 배송을 하고 있습니다. 많은 연락 주시면 제가 친절히 상담하여 배송하겠습니다. 감사합니다. 참나무 장작 어디서 필요하냐고요? 찜질방, 화목 보일러, 벽난로, 바베큐 캠핑장 참 쓰임새가 많죠? 1년 자연 건조로 착화가 쉽고 최대한의 열량으로 화끈한 온기를 드립니다. 필요한 곳 어디든 직접 배송해드립니다. 참나무 장작의 모든 것 시골 참장작.